남편이 갑자기 옷 냄새 맡아보더니 이게 무슨 냄새냐고 하는 거예요. 분명 빨래는 했는데 저도 순간 당황했죠. 알아보니까 원래는 세탁기통을 분리해서 다 닦아줘야 된다는데 그게 쉽나요? 그래서 그냥 넣고 돌리는 이 세제 한번 써봤거든요. 정말 깜짝 놀랐어요. 따로 손댈 것도 없이 끝나니까 편하기도 하고 수건에서 나던 그 냄새도 싹 사라진 거예요. 그 이후로는 가족들도 너무 좋다고 해서 괜히 더 밀었나 싶더라고요. 댓글에 한 방 남겨주시면 제품 정보 보내드릴게요.